요즘 눈이 침침하고 몸이 예전 같지 않다고 느끼시나요? 그래서 오늘은 식탁에서 쉽게 만나는 당근 이야기를 해보겠습니다. 당근은 병을 고치는 음식은 아니지만 건강을 지키는 데 도움을 줄 수 있습니다. 첫째, 베타카로틴은 우리 몸에서 비타민 A로 바뀌어 눈 건강 유지에 필요합니다. 둘째, 항산화 성분은 혈관 건강을 지키는 데 긍정적인 역할을 할 수 있습니다. 셋째, 이러한 성분들은 세포 손상을 줄이는 데 관여해 전반적인 건강 관리에 도움을 줄 수 있습니다. 넷째, 비타민 A는 피부 건강 유지에도 필요한 영양소입니다. 당근 하나가 기적을 만들지는 않지만 작은 식습관이 몸을 바꿀 수 있습니다. 오늘 식사에 당근을 조금 더 해보는 건 어떠세요? 건강 정보가 도움이 되셨다면 좋아요와 구독으로 함께 해주세요.